สวัสดีครับ พ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัวนะครับ แฟนคลับแฟนเพจบ้านสมหวังแชนแนลนะครับ มื้อนี้บ้านสมหวังแชนแนลพาพี่พาน้องมาสำรวจราคางัวที่ตลาดนัดโคกระบือบ้านเชียงหวาง อำเภอเมือง จังหวัดยโสธรนะครับ มื้อนี้ตรงกับวันอังคารที่ 3 พฤษภาคม 2565 แล้วครับ เป็นเช้าที่อากาศเย็นนะครับ อากาศหนาวเลยครับ คล้ายๆ หน้าหนาวเลย แต่ครึ้มฟ้าครึ้มฝนแล้วครับ แต่ว่าฝนบ่ทันได้ลงนะครับ อากาศเบิ่งครับ แสงอาจจะบ่ชัดเจนปานใด ก็ต้องขอโทษขออภัยนะครับ เนื่องจากว่า ครับ มันครึ้มนะครับ ครึ้มฟ้าครึ้มฝนแน่นะครับ ช่วงนี้นะครับ ก็สิพาพี่พาน้องออกสำรวจนะครับ ฟ้าวออกสำรวจครับ ย้านฝนมานะครับ ก็ก่อนที่จะออกสำรวจก็ฝากได้เด้อครับ บ้านสมหวังแชนแนล ซอยกันกดไลค์ กดแชร์ กดติดตาม พร้อมกับกดกระดิ่งให้นำแน่นะครับ เพื่อเป็นกำลังใจในการออกสำรวจที่ตลาดนัดโคกระบือ แล้วก็ออกเยี่ยมคอกเยี่ยมค่าย ผู้ใดต้องการให้บ้านสมหวังแชนแนลนะครับ ออกไปเปิดราคาอยู่คอกอยู่ค่ายก็ได้นะครับ โทรติดต่อนะครับ กับบ้านสมหวังแชนแนลได้นะครับ เบอร์โทรก็ 098 016 5966 แล้วครับ โทรหาครูทัศน์นะครับ ครูทัศน์บ้านสมหวังแชนแนลเนี่ยแหละครับ สิออกไปเปิดราคาให้ครับ ครับ มื้อนี้ก็สิออกสำรวจ เอาเปิดรายการโดยงัวงามเพิ่นก่อนนะครับ ห้อย ห้อย ไปนะครับ ไปเบิ่งงัวงามนะครับ ตลาดนัดบ้านเชียงหวางนะครับ เพิ่นก็เปิดทุกวันจันทร์กับวันอังคารล่ะครับ วันจันทร์ก็เป็นควายกับงัวขุน ส่วนวันอังคารก็งัวสวยงาม งัวแม่ลูกล่ะครับ งัวโคมหลายๆ ล่ะครับ ว่ามื้อนี้สิมาเปิดรายการด้วยงัวงามล่ะครับ ถือว่าเป็นงัวงามท้องเนาะ งัวงามท้องผสมมาแล้วกับพ่อเจ้ากาเล็ตนะครับ KF68 นะครับ เบิ่งหน้าตานะครับ หัวหน้าตาเพิ่นแต่งเขามาเนาะ หูนะครับ ชิปดำน้ำไต้นะครับ เบิ่งตนโตเพิ่นนะครับ ให้เกษตรกรผู้ที่สนใจเบิ่งนะครับ เบิ่งเชื่องๆ นะครับ ถือว่างัวเลือดสูงแหละครับ เบิ่งตนโต เขาลักษณะบราห์มันนะครับ แต่ว่าเพิ่นบ่ประกันว่าเลือดร้อยบ่ แต่ว่าเบิ่งลักษณะก็สวยแหละครับ ถือว่าเลือดนี่สูงนะครับ สูงแน่นอนแหละ เบิ่งงัวตัวนี้ หน้าตา ให้ลูกมาแล้วบ่ ฮือ ได้ลูกมาแล้วบ่ ได้มาแล้ว ได้มาแล้วเนาะ ลูกตัวที่ใดเนาะในท้องเพิ่นเนาะ ตัวที่สองในท้องเนาะ เบิ่งเด้อ เบิ่งมื้อผสมเพิ่น เพิ่นผสมสองเทื่อนะครับ มื้อผสม มื้อสุดท้ายก็คือ 27 สิงหา 64 สิงหา ว้าย ใกล้แล้วตัวนี้ ใกล้คลอดแล้วตัวนี้ นี่ 6 มิถุนายนนี่คลอด กำหนดคลอด 120,000 6 มิถุนายนนี่ อีก 2 เดือนนี่เนาะ อีก 2 เดือนนี่คลอดนะครับ เบิ่งนะครับ เบิ่งใบ มีใบมีหลอดนะครับ ใส่กับเจ้ากาเล็ตมา งัวเลือดสูงนะครับ ท้องมา รับประกันท้อง เบิ่งเครื่องเพิ่น หางเพิ่นนะครับ สวยงามแหละครับ ถือว่าเป็นงัวเลือดสูง ในสนามมื้อนี้เปิดรายการโดยแม่ท้องงามนะครับ ราคาเบาๆ เอามาฟังราคานำเพิ่นบาดนี้ เท่าใดห้อย ได้ 120,000 อยากได้ 12 เนาะ 120,000 ต่อรองได้ ถือว่าเป็นราคาที่ประกันท้องเนาะ แม่นครับ ประกันท้อง รับประกันใส่กับเจ้ากาเล็ต พ่อบักใหญ่แหละครับ พ่อเจ้ากาเล็ตนี่คือรับประกัน สูงเท่าใดคือลูกนี่ เบิ่งเด้อ สิวัดให้โดยประมาณเด้อ โดยประมาณเชื่องๆ นะครับ เข้าใกล้ได้เลยเชื่องๆ 138 บวกลบ ห้วย วัดท้ายตัว โทษ โทษ วัดงัววัดผิด ไปติดกับวัดควาย ไปติดกับวัดควายเนี่ย เอาใหม่ โดยประมาณนะครับ เพราะว่ามันก็เข้าใกล้บ่ได้ปานใด 144 บวกลบนะครับ 144 บวกลบ ขอโทษ เมื่อกี้นี่ติดมาจากวัดควาย เพิ่นวัดทางหน้า วัดงัวต้องวัดท้ายเนาะ นะครับ 144 บวกลบแล้วครับ ความสูงเพิ่น ให้เบิ่งโดนแน่ เพราะว่าเป็นงัวงามอีหลีแหละครับ ให้เบิ่งโดนจักหน่อย ให้พิจารณาดีๆ ราคาก็พอฟัง พอต่อรอง ถ้าอยู่ในฟาร์มใหญ่ๆ ราคาส่ำนี่บ่ได้เด้เนาะ อีหลี ผมว่านะครับ งัวนี่ถือว่าเพิ่นบ่ได้จด F แต่ว่าเบิ่งเลือดแล้วสูงนะครับ เนาะ เอาไปจด F ได้เลยนะครับ นี่ ลูกออกมาใส่กับเจ้ากาเล็ตสุดยอดนะครับ โอ้ นะครับ 120,000 เนาะ เพิ่นเปิดไว้ โอ้ย ต่อรองได้ ครับผม สุดยอดเลย ช่องไหนคือเนี่ยครับ บ้านสมหวังแชนแนลครับ ครับผม ไป เป็นงัวงาม ผมว่าเลือดสูงก็แล้วกันเนาะ เลือดสูง ให้เบิ่งโดนๆ นะครับ ครับ เออ เป็นตัว แรกครับ เปิดหัวให้เลยนะครับ KF68 ครับ ครับ ใส่กับ KF68 สมวันที่ นี่แหละสิ 27 สิงหาครับ เว้าง่ายว่าสิคลอดมิถุนานี่เนาะ ครับผม ครับผม เดี๋ยวนี้ก็พฤษภาล่ะ นี่วันที่ 6 เออ พฤษภา มิถุนาก็เหลืออีกนี่แหละครับ คลอดกาเรน 68 ครับ ครับผม เบิ่งแล้วครับ ให้เพิ่นเบิ่งใบเบิ่งหลอดแล้วนะครับ 12 ต่อรองได้เนาะ งัวมาจากไสครับบัดนี้ จากกุดชุมครับ กุดชุมนี่เนาะ กุดชุมยโสธรนี่เนาะ ครับ เอาเบอร์นี่ก่อน เอาเบอร์นี่ก่อน ถ้าเพิ่นสนใจ เพราะงัวงาม ครับผม ฝากเบอร์เนี่ยบัดนี้ 084 084 961 961 8419 8419 จันทร์พันล้าน เบอร์กองปราบ จบ จันทร์พันล้าน ครับผม ไปเบิ่งตัวใหม่เนาะ ไปเบิ่งตัวขึ้น ไปเบิ่งอีก ตัวพริกแดงครับ เปิดถึงงัวงามนะครับ แม่สาวน้อยนี่ก็ 45,000 ครับ เอาตัวนี้ก่อนเนาะ ได้เลย แม่สาวน้อย ตัวนี้ลูกซีไว้ครับ อ๋อ ลูกซีไว้ เบิ่งหน้าตาลูกซีไว้ครับ 45,000 45,000 เพิ่นเปิดไว้ จักเดือนละเฮ้อนี่เฮ้อ ข่อยบ่ฮู้จักมันเด้อบัด เออ ปีแล้วล่ะเนาะ คือสิแม่นปีแล้วล่ะ เออ ปี ปีแล้ว เออ แม่สาวน้อย สี่สิบเท่าใดก่อน 45,000 ครับ 45,000 เบิ่งน้ำไตเพิ่นนะครับ น้ำไตนมเพิ่นนะครับ หน้าตา แต้มไว้ ครับ ลูกซีไว้ แต่ว่าบ่มีใบดอกเนาะ บ่มีใบมีหลอด ครับ เบิ่งเครื่องเพิ่น หางเพิ่นนะครับ หางเพิ่น สูงประมาณ เนี่ย เข้าใกล้บ่ได้ เยอะๆๆ ประมาณ โอ้ย บ่ได้ บ่ได้ครับ ประมาณ 130 กว่านี่เนาะ ความสูงเนาะ กว่าอยู่ดอก 130 กว่าอยู่ดอก มีอยู่ดอก 130 กว่า 35 ขึ้นอยู่ดอก เปิดไว้ 45 ราคาเบาๆ ต่อรองได้อีกเนาะ ครับผม ครับ เอาอีกแม่หนึ่ง แม่ใด นี่แม่ม่าน แม่ม่านเนาะ ใส่แม่ม่านเนาะ ของเฮามาแล้ว ชุดของเจ้าของ เบอร์โทรเจ้าของ นี่ สีกาบไรเนาะ สีนวลๆ สีกาบไรนะ สีจำปาครับ สีจำปา สีข้าวเปลือก ก็หลายสี แม่ม่าน ม่านกับหยังก่อ ท้องกับ ม่านมันท้องประมาณ ท้องกับหยัง ท้องกับหยัง ท้องกับอันพริกแดงครับ โอ้ ใส่กับเจ้าพริกแดง ความสูง 142 เด้อ 142 บวกลบ ประมาณเด้ บวกลบ มกรา เครื่องพาครับ เครื่องโอมนะครับ เข้ามกรา ใส่ก็ อ๋อ ก็เพิ่ง 2 4 เดือนเนาะ ประมาณ 4 เดือนเนาะ เข้ามกรา กำหนดคลอด ตรวจผ่านครับ 23 ตุลาเนาะ คลอดเนาะ ครับผม 23 ตุลา 6 เบิ่งน้ำไตเพิ่นนะครับ น้ำไตเพิ่นกระชับดี พริกแดง ใส่ออกไป ใส่กับเจ้าพริกแดงนะครับ มื้อกำหนดคลอด เอาอีกกันนะ เพิ่นมีใบมีหลอดครบนะครับ ครับผม มื้อผสมเพิ่น 9 มกรา มกรา 65 ออก ออกก็ 23 23 ตุลา ตุลา 65 ครับ 65 ครับ เอาไปลุ้นเอาสีเม็ดข้าวเปลือกแล้วครับ 144 บวกลบนะครับ เปิดเท่าไหร่กันนี่ เปิด 52,000 ครับ 52,000 ราคาเพิ่น ทุกอย่างจบ ประกันทุกอย่างเพิ่นว่า ประกันทุกอย่าง เบอร์โทร เบอร์เก่า เบอร์กับเบอร์เก่าเนาะ ครับ เบอร์เก่าจบแล้วเนาะ ครับ ของห้อยครับ ขอบคุณหลายๆ เป็นหมานเด้อบัดนี้ ครับผม ครับผม ครับ ว่าบัด ไป ของผู้ใดอีก ใส่ละของห้อย นี่บ่ แม่ลูกบ่ครับ แม่ลูก ลูกแม่ อ๋อ ลูกแม่ ขีบหูดำนะครับ ซื้อขายกันจะจ่อโลด ผ่านศึกเสือเหนือใต้มาแล้วตัวเนาะ ลูกมันเนาะ จบแล้วเนาะ มี โอ้ กำไลทั้งสี่ขาลูกเพิ่น กำไลสี่ขา ได้จักเดือนแล้วคือครับลูกเพิ่นนี่ 8 เดือนเนาะ 8 เดือนเนาะ 8 เดือน แม่สาวน้อย งามแหละครับ สีออก ก็ถือว่าเม็ดข้าวเปลือกแล้วครับ สีเพิ่น เครื่องเพิ่น ก้นงามแหละครับ หางเปแหละครับ หางเป เครื่องดำ หางงาม ขาเพิ่น ขาแข้งเพิ่นนะครับ นั่นแม่เพิ่นเนาะ แม่เพิ่นทันท้องหรือบ่คือ ยัง แม่ยังบ่ทันท้องเนาะ แม่เพิ่นสีออกบักตันสุกจักหน่อย สีมุ่มๆ จักหน่อยนะครับ เนาะ ตาลเทิม ตาลสุก คือบดนะครับ ขาบดเต็มพิกัดเลยนะ ไตเพิ่นถึงเลย เขาเอิ้นว่าถึง ถึงเนาะ ประกันเบิดทุกอย่างเนาะ พร้อมยังบ่ทันสม เออ บ่ทันสมเท่านั้นล่ะเนาะ เอาไปใส่พอดังๆ เอาเนาะ เปิดเท่าใดบาดนี้โคมนี่ครับ 79 79 เพิ่นเปิดไว้นะครับ 79 แม่ลูก ลูกแม่ แม่เอาไปผสมเองเนาะ พร้อมผสมแล้วล่ะผมว่าเนาะ 79 ฝากเบอร์โทรหนะครับบาดนี้ 093 093 509 509 2913 2913 มาจากไสนะห้อย กุดชุม กุดชุมนี่เนาะ มาจากกุดชุมครับ ขอบคุณหลายๆ มันหมานเด้อ แม่ลูก 79 ลูกแม่ใหญ่แล้วนะครับ ถือว่าใหญ่แล้วลูกเนาะ คันขายแยกก็พอได้อยู่เด้นี่ ลูกมันเนาะ เนาะ แต่ว่าเพิ่นบ่แยก เพิ่นขายเป็นแพ็คโลด 79 เอาไปใส่พอดังๆ เอา ครับผม ขอบคุณครับผม ครับ ย่างต่อแล้วครับ ย่างต่อแล้วครับ เบิ่งบรรยากาศการต่อรอง นะครับ สนามตลาดเชียงหวางนะครับ เพิ่นเปิด 2 วันต่อสัปดาห์แล้วครับ มาหาห้อยคำเหมือนกันนะ สวัสดีห้อยคำ ได้แม่บักใหญ่มาอีก ครับ เปิดเท่าใดนี่ครับ เปิดเท่าใดตัวนี้ ตัวนี้บ่ ครับ เปิด 45 45 ครับ ท้องอยู่บ่ ท้องครับ ท้องอยู่บ่ห้อยคำ ท้อง อ๋อ ท้อง มีใบมีหลอดอยู่บ่ โอ้ย ระวัง มีใบมีหลอดอยู่บ่ มีใบมีหลอดอยู่บ่ หรือผสมโตมา โตตัวนี้ ว้าย ให้มันยืนอยู่หั่นละ เดี๋ยวสิย่างเอง สีนวลๆ เนาะ แม่บักใหญ่ ป๊าด ซื้อมาใหญ่แท้แม่ เบิ่งน้ำไตเพิ่นสุดยอดเลย บุ้ย ห้อยคำได้มา มีแต่โตคักๆ ละ แต่ว่าโตอยู่เฮือนดื้อขนาด ครับ เบิ่งหางเพิ่น เครื่องอมละครับ อมแดงอมดำ เปิดไว้เท่าใดก่อยคำ เปิดไว้ 45 45 อ๋อ เพิ่นเปิดไว้ 45 ต่อรองได้เนาะ ครับ แม่บักใหญ่ครับ โอ้ย สุดยอดเลย เอาไปเป็นแม่บอกแม่ขายได้ 45 ราคาพอฟังแหละครับ พอต่อรอง ฝากเบอร์โทรอีกแน่ครับ เบอร์โทร ครับ อ้างเบอร์โทรเพิ่นได้อ้าง เออ ห่วย โอ้ บ่ เท่าใดก็ลูก 080 080 797 797 8463 ห้อยคำ บ้านโนนค้อเนาะ ครับ ห้อย มันหลายตัว ตัวนี้เอามาหลายตัวบ่ เดี๋ยวสิไปอีก เออ ของลูกสาวอีกบ่ ของลูกสาวคุณแม่ แม่บักใหญ่ แม่บักใหญ่ โอ้ เบิ่งตัวนี้ลืมคัดวัดส่วนสูงให้เพิ่นตัว เออ อ๋อ สูง 145 บวกลบ ของลูกสาวแม่บักใหญ่เนาะ แม่ใหญ่ เดี๋ยวไป แม่ม่านครับ แม่ม่านไปเบิ่งของลูกสาวห้อยคำเบิ่งกันน่ะ เบิ่งเด้อ สิถ่ายทำแม่บักใหญ่ให้ โอ้ย แม่แดงจึงคืง แม่สาวอยู่บ่นี่ บ่ค่ะ ลูกตัวที่สอง โอ้ ลูกตัวที่สองในท้อง โอ้ย ใส่กับพ่อใดมาครับนี่ กับ MK 68 โอ้ เจ้ากาเล็ดนี่เนาะ ใส่กับเจ้ากาเล็ดมา แม่บักใหญ่นะครับ เบิ่งเครื่องเพิ่นดำนะครับ โบดมีใบมีหลอดพร้อม ท้องได้จักเดือนแล้วเนาะ 6 เดือนค่ะ 6 เดือนแล้ว ท้องเรียบร้อย โอ้ย ตรวจท้องเรียบร้อย ประกันท้องพร้อม แม่ใหญ่อีหลีครับ ความสูงเพิ่นวัดแล้วบ่ฮึ โดยประมาณให้เพิ่นกันน่ะ 144 บวกลบนะครับ เครื่องดำ หางใหญ่ หางเป๋ครับ แข้งขาเพิ่น หน้าตาเบิ่งรอบๆ ตัวให้เพิ่นนะครับ เบิ่งดีๆ ครับ โตใหญ่อีหลี ท้องอ่าง งามแหละครับ เบิ่งให้เต็มโตนะครับ เบิ่งเต็มโต หน้าตาเพิ่นนะครับ หน้าตาเพิ่น เปิดเท่าใดก็ห้อย 95 95 ประกันท้อง ในราคาประกันท้อง 95 นะครับ ต่อรองได้อีกเนาะครับเนาะ ใส่กับเจ้ากาเล็ดพ่อบักใหญ่เลยครับ พ่อดังแห่งยุคแหละครับ 95 เพิ่นเปิดไว้ มึงหันนี่เบอร์โทรบ่ชัด ฝากเบอร์โทรอีกกันนะ 80 080 797 797 8463 8463 ห้อยเพิ่นมาจากบ้านโนนค้อเนาะ บ้านโนนค้อ อำเภอเมืองเฮานี่แหละครับ เลยจากตลาดไปนี่บ่ไกลแล้วครับผม ครับ ขอบคุณหลายๆ มันหมานเด้อครับผม 95 เพิ่นเปิดไว้ แม่บักใหญ่ ใส่กับเจ้ากาเล็ด ต่อรองได้ครับผม ประกันทุกอย่างเนาะ ครับผม ขอบคุณหลายๆ ครับ ย่างต่อแล้วครับ ไปเบิ่งงัวแฟนซี สวัสดีครับ สะดวกให้ข้อมูลบ่น้อแม่แฟนซี แม่ ใส่มีแม่ลูกอยู่บ่หรือแม่เดียว นี่บ่ลูกเพิ่น โอ้ น่ะลูกแม่ ลูกแม่ลูกพ่อใดเนาะ จังหวะครับ เนาะ งามอยู่เด้นี่ เป็นลูกหลอดเหรอจังสิ เป็นลูกหลอดอยู่ ลูกหลอดอยู่ งามอยู่ จักสิพ่อใดเนาะ แม่เพิ่นนะครับ ด่างแฟนซีนะครับ สูงเท่าใดเนาะ สิบ่ได้อยู่บ่ 100 ห้วย เกินแล้ว 140 เดี๋ยวสิวัดให้เด้อ เบิ่งต้นโตเพิ่น ว้าย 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 เดี๋ยวสิวัดให้ หน้าตา โอ้ คุ้นๆ อยู่ดอก เพิ่นตื่นๆ เนาะ เบิ่งคลิปหูเพิ่น ขาเพิ่น เดี๋ยวเด้อลูกเด้อ สิวัดส่วนสูงให้ โดยประมาณเด้อ 146 บวกลบนะครับ 146 บวกลบ เบิ่งแข้งขา หน้าตา หูเพิ่น มันตื่นกล้อง ย่างไกลๆ เพิ่น นี่ลูกเพิ่นนะครับ ลูกแม่ ลูกหลอดแน่นอนล่ะครับ เพราะว่างาม ลูกงามอยู่นะครับ ลูกสาวเพิ่นงามดีนะครับ เบิ่งท้ายเพิ่นกันนะ เบิ่งก้นเพิ่นนะครับ ท้ายเพิ่นเครื่องดำล่ะครับ งามดี เปิดเท่าใดบาดนี่โคมนี่ บ่แพงเด้ครับ เท่าใดฮะ 60,000 เท่านั้นเอง 60,000 นะ 60,000 เพียงๆ ต่อรองได้อีกเนาะ ลูก อนาคตลูกเนาะ อนาคตลูกสดใสเลย ลูกแม่อย่างดี 60,000 เพิ่นเปิดไว้ จักหน่อยก็ผสมอีกเนาะ แม่เพิ่นเนาะ พอซื้อแหละครับ พอต่อรอง เอาไปใส่พ่อดังๆ อีก อันนี้ก็สิพ่อดังอยู่ ลูกดี 60,000 มาจากไสห้อย อยู่ อยู่ป่าติ้วครับ อยู่ป่าติ้วเนาะ ฝากเบอร์โทรหน่อยครับ 095 095 710 710 1869 1869 60 เพิ่นเปิดไว้ แม่ลูก ลูกแดง แม่ออกแฟนซีแน่นะครับ หน้าตา สูง 144 บวกลบ ครับ ขอบคุณหลายๆ มันหมานเด้อครับ ครับ ครับผม ตัวนี้เปิดเท่าไหร่เนาะนี่ครับ บ้านสมหวังแชนแนลเด้อ เปิดไว้ 54 54 เนาะ ท้องเด้เนาะ ท้อง 2 เดือน ท้อง 2 เดือนแล้วครับ พ่อใดเนาะ อเมริกาไว้ อ๋อ เจ้าอเมริกา พ่อใหม่เนาะ พ่อกำลังฮิตแหละครับ พ่อมาใหม่กำลังดังแหละ เจ้าอเมริกานะครับ เบิ่งขานี่โบดเต็มพิกัดเลยเนาะ ดำ ขาหน้าขาดำ หูดำ หน้าตาดี สิอยากไปวัดส่วนสูงเพิ่น เดี๋ยวมาทางนี้เบิ่ง สูงก็คือสิ 140 ได้อยู่ดอกนะครับเนาะ 140 ได้อยู่ดอก เพิ่นอยู่ในแน่นะครับ ตะนอกเนาะ ตะนอกงาม ตะนอกอยู่ตรงขาหน้า ถืกลักษณะงาม โอ้ย คลิปเพิ่นงามนะ คลิปงาม แต่ว่าเพิ่นอยากตื่นกล้องนะครับ บ่เป็นหยัง 140 ได้อยู่ดอก ความสูงเพิ่น เปิดเท่าใดก่อ 54 ครับ 54 เนาะ เพิ่นเปิดไว้ 54 ท้องกับพ่อเจ้าอเมริกัน 2 เดือนแล้วเพิ่นว่า แต่บ่ทันประกันเนาะ เพราะบ่ทันได้ตรวจหรือตรวจแล้ว บ่ทันได้ตรวจ บ่ทันได้ตรวจเนาะ บ่ทันได้ประกันท้อง เฮียนใกล้กันนะ มันงัวอยู่ใกล้บ้านนะ อ๋อ อ๋อ ครับผม ครับ เปิดไว้ 54 มาจาก ป่าติ้ว ป่าติ้วคือกันเนาะ แม่น ฝากเบอร์โทรหน่อยครับบาดนี้ 089 089 844 844 8308 8308 54 เพิ่นเปิดไว้ ท้องกับเจ้าอเมริกัน ครับ แม่ขาโบดเต็มพิกัด มีกำไรทั้งสี่ขา ซื้อไปเพิ่นว่าบ่มีพลาด ได้กำไรแน่นอน ครับผม ขอบคุณหลายๆ มันหมาน ครับ ฝากบ้านสมหวังแชนแนลแหน่เด้อ ครับ ช่องน้องใหม่ครับผม แชนแนลเนาะ ครับผม ครับผม ย่างต่อแล้วครับ ย่างเข้ามาทางนี้ บรรยากาศนะครับ มื้อนี้ฟ้าฝนอาจจะบ่เป็นใจปานใดนะครับ ฟ้าฝนอาจจะมีอากาศหนาวๆ และครึ้มฟ้าครึ้มฝน ท้องฟ้าบ่แจ่มใสปานใด แสงสีก็อาจจะบ่ชัดแหละครับ บรรยากาศการต่อรองก็สิบ่อันนี้ปานใด สวัสดีลูก ครับ แม่ลูก ลูกแม่บ่เหรอ ลูกแม่เบิ่งกันนะ ลูกเพิ่นกำลังกินนม สีคือกันเถอะกับแม่ สีนวลๆ คือกันเนาะ เบิ่งลูกเพิ่น ลูกแม่ ลูกบราห์มันอยู่บ่นี่ หรือลูกซาโลเล่เนาะ ลูกซาโลเล่เนาะ อ๋อ ลูกสายซาโลเล่ แต่ว่าแม่ ลูกผสมบราห์มันล่ะแม่เพิ่น แต่ว่าลูกเพิ่นมาสายซาโลเล่นะครับ สายเนื้อ แต่ลูกแม่สีงามเนาะ สีนวลๆ งามดี เบิ่งแม่เพิ่น จักเดือนละลูกเพิ่นนั่น 3 เดือนแล้วเนาะ ท้ายแม่เพิ่นสูงประมาณเท่าใดเนาะ โอ้ เพิ่นเข้าใกล้บ่ได้ เดี๋ยว เอาประมาณเอา 150 บวกลบพุ้นตัวนี้ 150 บวกลบแม่เพิ่น นมเพิ่น ลูกเพิ่นกำลังกินนมแหละครับ ขนาดลูกกินนมนี่ยังบ่ลดเลยเนาะ ความอ้วนเพิ่นเนาะ ยังมีเนื้อมีหนังดีๆ อยู่ เปิดเท่าใดก็ลูกโคมนี่ 60,000 ถ้วนบ่ 60,000 ถ้วนโคมนี่ แม่ลูก เบิ่งอีกกันนะ เบิ่งเครื่องเพิ่น ดำดีแหละครับ เครื่องเพิ่นนะครับ ดำดี แต่ว่าลูกซาโลเล่นะครับ ลูกซาโลเล่สายเนื้อ โตแม่นะครับ เอาไปเป็นแม่พันธุ์ซาโลเล่ได้แหละครับ ต่อรองได้ เพิ่นเปิดไว้ 60,000 เพียงๆ นะครับ มาจากไสเนาะลูก อ๋อ บ้านค้อเหนือนี่เนาะ บ้านค้อเหนือ ใกล้ๆ ตลาดนี่ละ ใกล้ๆ บ้านสมหวังพร้อม ลูก ฝากเบอร์โทรบาดนี้ 098 182 3890 ห้อยเพิ่นมาจากบ้านค้อเหนือ ใกล้ๆ สนามนี่แหละครับ เปิดไว้ 60,000 แม่ลูก ลูกเล่ แม่ลูกผสมบราห์มันแหละครับ พอต่อรองได้อีกเนาะลูกเนาะ ขอบใจหลายลูก มันหมานเด้อครับผม ย่างต่อครับ สายงัว อ้าว ครับผม ห้อยรุ่น บ้านทงอีโอก แม่นครับ ว่าอาทิตย์ก่อนนี่ อันมันเบิดก่อน ออกมาบ่ทัน ครับ ขอโทษหลายๆ อาทิตย์ก่อน อ้าว บาดนี้แม่ม่านบ่นี่ ท้องครับ โอ้ ท้อง มีใบมีหลอดครับ อุ้ย แม่คือใหญ่คักแท้เนาะ อันนี้ แต่ว่าสีกาบไหลเนาะ ครับ เช็คท้องเมื่อคืน โอ้ เช็คแล้ว ตรวจท้องแล้วเรียบร้อย อุ้ย แม่ใหญ่อีหลี ไม่พร้อม โอ้ มีชิปตรวจท้องให้พร้อม อุ้ย งามอีหลี แม่ใหญ่ สูง 150 ขึ้นแล้วนี่ แม่นครับ เนาะ โอ้ย เบิ่งตาหนอกเพิ่น ตาหนอกใหญ่ ตาหนอกอยู่ตรงขาหน้าถูกลักษณะ แต่ว่าสีกาบไหลแน่เนาะ สีเม็ดข้าวเปลือกแน่ บ่แดงจัด แต่ว่าลูกใส่กับพ่อใดก่อน ไอ้สม สติงเล่บ่เนาะ บ่ เจ้าสติงเล่นี่บ่ สติงเล่ไว้ มีใบมีหลอดครบ อ๋อ ครับ มีใบมีหลอดครบ สติงเล่ 201 เนาะ แม่นครับ เจ้า สติงเรย์ 201 พ่อดังแหละครับ พ่อนอกเนาะ เบิ่งกันน่ะ ส่วนสูงเพิ่นสิวัดให้เด้อ โดยประมาณเด้นี่ วัดไกลๆ เบิ่ง 153 บวกลบ 153 บวกลบล่ะ เปิดบาดนี่มาฟังราคานำเพิ่น ราคามันเปิดไว้ 67 ครับ 67 โอ้ย ในราคาที่ประกันท้องเนาะ แม่น ประกัน ตรวจพร้อมอย่างดี ประกันทุกอย่างเลย ประกันตำหนิทุกอย่าง มีคลิปตรวจให้พร้อม 67 เนาะ 67 โอ้ พอต่อรอง แม่ใหญ่อีหลีครับ เพียงแต่ว่าสี ก็เสร็จๆ นี่ครับ อ๋อ 3 เดือนกว่าแล้ว มาฟังเบอร์โทรเพิ่นบาดนี้ ห้อยรุ่นบันทงนางโอก อ้าว 086 086 254 254 3129 3129 ครับ ห้อยรุ่น อ้าว มาอีกว่ะ คูณ โอ้ย ห้อยคูณ ห้อยคูณ เว้าผิดอีก ครับ ห้อยคูณบันทงนางโอก บันทงนางโอก เอามาอีกอยู่บ่ นี่ครับ อ๋อ นี่บ่ แม่มุมนี่ ครับ โอ้ แม่มุม โบดนะครับ โบด ตัวนี้มัน 6 เดือนครับ โอ้ ตัวนี้ 6 เดือนแล้ว ม่าน 6 เดือน โบดเต็มพิกัดเขาเอิ้นเนาะ โบดเต็มพิกัดเลย แข้งขา หน้าตา แม่บักใหญ่ เพิ่นได้แต่งัวใหญ่มา ครับ ห้อยคูณ เบิ่งสูงแฮงคักบาดนี้ เปิดสูง เด้อ โดยประมาณเด้อ 152 เอ้า มันคือเตี้ยกว่าตัวนั้น เอาใหม่เด้อ ตัวนั้น 154 พุ้น เอาใหม่ มันสูงเด้อตัวนี้ เอาใหม่ 152 ห้วย มันคือสูสีกับตัวนั้นเนาะ ตัวนั้น 154 แต่ว่าใหญ่แหละครับ เบิ่งน้ำไต้เพิ่น นมเพิ่น ท้องใหญ่กว่าเนาะ ใหญ่กว่า ท้อง 6 เดือนแล้ว เดือน กับพ่อใดเนาะนี่ อันนี้อเมริกา 779 โอ้ เจ้าอเมริกา 779 พ่อใหม่เนาะ ครับ พ่อกำลังสดๆ อยู่นะครับ พ่อกำลังดังขึ้นมานะครับ สีเพิ่น แต่ว่าสีโบดเต็มพิกัด โบดครับ ลูกแนวนี่ ลูกให้ลูกแดงดีๆ แดงครับ งัวแนวนี่แดงสุดยอดเลย แดงครับ นะครับ ลูกตัวที่ใดในท้องเพิ่นนี่ ตัวที่สามในท้อง ตัวที่สามในท้อง โอ้ย เปิดเท่าใดบัดนี้ ฟังราคา อันนี้ผมเปิดไว้ 75 ครับ 75 ครับ ต่อรองได้อีก ตัวนั้น 67 ตัวนั้น 67 อันนี้ 75 ตัวนี้ ท้องใหญ่กว่า ใหญ่ โอ้ เดือน 6 เดือน ตัวนั้น 3 เดือนเศษๆ เลือกเอาเนาะ ตัวใดเนาะ อยากเลือก อยากได้แม่ใดเลือกเอา หรืออยากได้ทั้งสองแม่ไปเข้าคอกเข้าค่าย โอ้ย สุดยอดเลย ห้อยคูณได้มาแต่ละตัว เบอร์ เอาทบทวนเบอร์อีกขนาด ถ้าเพิ่นอันนี้ 086 086 254 254 3129 3129 โอ้ย ครับผม ขอบคุณหลายๆ เด้อ มันหมานเด้อ ครับผม ครับ เพิ่นได้มามีแต่โตสุดยอดเลย ครับ ครับ มันหมานครับ แม่สาวผู้ใดซั่นอันนี้ แม่สาวผม โอ้ มาเบิ่งกันนะลูกนี่ โอ้ย คืองามแท้ ลูกซีวายครับ โอ้ย บ่บอกกะฮู้เนาะ ลูก ลูกซีวาย แม่ตัวนี้ครับ โอ้ นี่บ่แม่ แม่มันท้อง 5 เดือนกว่า โอ้ นี่แม่เพิ่น ป๊าด คือให้ลูกงามแท้ ประกันม่านพร้อม โอ้ นี่ลูกไผเด้ ตัวพุ่นครับ โอ้ ลูกตัวพุ่น เดี๋ยวเบิ่งตัวนี้ก่อนนะ สนใจตัวนี้ ลูกซีวาย ป๊าดโธ่ จักเดือนแล้วลูกนี่ ลูกมันประมาณ 8 เดือนกว่า 8 เดือนกว่าเนาะ แม่ท้องแล้ว แม่ท้องแล้ว กับ ประกันท้อง กับผู้ใดอีกบัดนี้ ท้องกับผู้ใด ท้องกับปีศาจแดงครับ อ๋อ ใส่กับปีศาจแดง ลูกซีวาย ท้องปีศาจแดง แม่สีนี่ เอากาบไล่แน่ สีเม็ดข้าวเปลือก แต่ว่าลูกแดงจัด ลูกซีวายบ่ต้องห่วงแล้วครับ หนา ย่น มีใบให้พร้อม มีใบให้พร้อม บุ้ย มาฟังราคาเพิ่นกันนะบาดนี้มา ผมเปิด 165,000 165,000 แม่ประกันม่าน 165,000 แม่ประกันม่าน จักเดือนแล้วคือ แม่ประกันม่าน 5 เดือนกว่า 5 เดือนกว่าประกันม่าน แต่ว่าลูกอนาคตเงินแสนเนาะ ครับ อนาคตเงินแสนคักๆ ลูก แต่ตอนนี้ก็แสน แต่ตอนนี้ก็แสนแล้วนะ แสนหนึ่งครับ เอ้ย แม่นแล้วนี่ เอาไปเข้าฟาร์มยังดังนี่สุดยอดเลย แม่นครับ โอ้ยครับ นี่ แม่ลูกเพิ่นเปิดไว้ 165,000 เพิ่นลูกเพิ่นโตบักใหญ่ อ้าว ซอยกันล่ะแม่กับลูก ออก มันบ่มีเขา ใครแต่มันบ่มีเขา แม่เพิ่นนะครับ ม่านแล้ว 5 เดือน ประกันท้อง ลูกเพิ่นซีวายโตบักใหญ่ แยกก็แยกได้ แยกก็แยกได้ ถ้าแยกตัวนั้นแสน 5,000 105,000 ตัวนี้ ตัวนี้ 65,000 อ๋อ ถ้าแยก 65,000 กับ 105,000 ถ้ารวมแพ็คถูกลงมาอีก แม่น 165,000 ลดได้อีกอยู่ ลดได้อีก อ๋อครับ เอาฝากเบอร์โทรเนี่ยลูกว่านี่ 093 ครับ 093 575 575 9034 9034 มาจาก ศรีสะเกษครับ ศรีสะเกษเนาะ ศรีสะเกษ อุทุมพรพิสัย ศรีสะเกษ แถวตลาดนัดส้มป่อยน้อยเนาะ แม่นครับ อ๋อ แม่น แถวตลาดนัดส้มป่อยน้อย อุ้ย ออนซอนลูกเพิ่น ลูกซีวาย เทิงหนาเทิงย่น แม่เพิ่นใส่กับเจ้าพริกแดง จ่ายลูกดีแล้วครับ เบิ่งลูกเพิ่นรับประกัน ตัวนี้ของผม อ๋อ ตัวนี้ลูกไผบัดตัวนี้ KF68 โอ้ ใส่ลูกเจ้ากาเล็ด ใส่แม่มันบัดนี่ แม่มันตัวพุ่น โอ้ นั่นแม่มัน โอ้ สายหูแม่มัน แต่ว่าคุ้มลูกอยู่เนาะ มาเบิ่งแม่มันลูกมา นี่เจ้ากาเล็ตนะครับ แม่เพิ่นอยู่พุ้น แม่เพิ่นอยู่พุ้น นี่เจ้ากาเล็ต KF68 ได้ 3 เดือนได้แล้วบ่นี่ ได้ครับ ได้ 3 เดือนแล้วเนาะ โอ้ย เครื่องเพิ่น หางเพิ่น ใบหลอดครบครับ ใบหลอดครบ นี่แม่เพิ่นสายหู แต่ว่าเจ้ากาเล็ตนี่คลุมหูอยู่น่ะ นี่หูเพิ่น แม่ผสมแล้ว ใส่กับหยัง แม่ผมใส่ เจมส์เขาใส่กับหยังวะตัวน่ะ พ่อหยังลูก นี่ ใส่ก่อน นี่ เดี๋ยวไป โอ้ มีใบมีหลอด เออ เบิ่งใบมีหลอด เพิ่นมีใบมีหลอดให้ โอ้ย ห้อย มีแต่ห้อยหนุ่มๆ ห้อยอนาคตเสี่ย ได้แต่งัวงามมา โอ้ ใส่กับเจ้า KF31 อ้าย KF68 ใส่ละนี่เนาะ ใส่ละ เปิดให้แหน่ มันจากอันนี้จักหน่อยนี่เนาะ KF31 นี่ครับ KF31 พ่อเพิ่น จักเดือนก็ลูกนี่ มาเบิ่งใบบาดนี่ เพิ่นผสมได้ประมาณ 8 มื้อ อ๋อ เพิ่งผสม 25 เมษายน กำหนดคลอดก็ 6 กุมภา 66 เพิ่งผสมบ่ทันผ่านรอบเนาะ ยังครับ แต่ว่าพ่อดังแล้วครับ KF31 นี่ สุดยอดเลยครับ คลุมหูอยู่คือกัน น้องกับอ้ายเพิ่น ใส่ละลูกเพิ่นเบิ่งอีกกันนะ แม่ลูก แม่กับผสมมาแล้ว ใส่กับเจ้า KF31 แล้วครับ นี่ลูกเพิ่นครับ KF68 หนาย่น ถูกลักษณะเลยครับ ตัวนี้เปิดไว้เท่าใดบัดโคมนี่ โคมนี่ 105,000 105,000 ครับ แม่ลูก แม่ท้องแล้วกับเจ้า KF31 ลูกประมาณ 3-4 เดือนได้แล้วครับ ตัวนั้นงามดี คลุมสีคลุมหูอยู่นะครับ เจ้ากาเล็ตล่ะครับ ลูกเพิ่นนะครับ 105,000 เนาะ เอาฝากเบอร์อีกนะ 093 093 575 575 9034 ครับ 9034 ต่อรองได้ 105,000 อันนี้ 165,000 แต่ว่าลูกอนาคตเงินแสน สุดยอดครับ ขอบคุณหลายๆ ลูก มันหมานเด้อ มาจากศรีสะเกษเนาะ มาจากศรีสะเกษ ครับผม โอ้ย ห้อยอนาคตเสี่ย ย่างต่อแหละครับ เข้าไปโซนใน เพิ่งอยู่โซนนอกนะครับ บ้านสมหวังแชนแนลก็มาในมื้อที่ฝนตกนะครับ โอ้ แม่ สีหยังก็เอิ้น บักตาลสุกบ่ เฮ้อ บักตาลสุก อุ้ย เย็นๆ ลูก เย็น มีลูกอยู่บ่ ครับ มีท้อง โอ้ ใส่ลูกเพิ่น ใส่ โอ้ นี่ลูกน้อย อุ้ย ลูกผู้ใดเนาะนี่ ลูก KF31 เบิ่ง KF31 ตานอกตั้งท่อล้อ ว่าแต่ได้จักมื้อก่อ 2 อาทิตย์ครับ 2 อาทิตย์ ปุ้ย เพิ่นกำลังหวงลูกอยู่ บ่เป็นหยังครับ เอาดากเอาดังมัน เออ งามอยู่ งามอยู่ งามดีลูกมัน KF31 บ่ต้องห่วง แม่เพิ่นหวงลูกอยู่ บ่กล้าเข้าใกล้ปานใด แม่เพิ่นสีบักตาลสุกล่ะครับ สีมุมเขาเอิ้นเนาะ สูง 150 เนาะแม่เพิ่น แต่ว่าลูกแน่นอนเลยลูกเพิ่น สุดยอดนะครับ บ่บอกกะฮู้หน้าตา KF31 คลุมอยู่ สีตานอก สุดยอด โอ้ย งามอีหลี แม่บักใหญ่ 150 บวกลบ ดีเบิดนะครับ ชิปดี น้ำไต้สุดยอดเลยนะครับ ดีอีหลี งัวเพิ่น อำเภอปทุมรัตต์ ปทุมรัตต์ ร้อยเอ็ดเนาะ เบิ่ง เพิ่นกำลังกินนม นมเพิ่น เครื่องดำนะครับ โบดเต็มพิกัดเขาเอิ้น เปิดบาดนี่ เปิดเท่าไหร่ครับ 87 81 80,000 87,000 อ๋อ 87 87,000 ครับ ต่อรองได้เนาะ ต่อรองได้ แม่ลูก อนาคตลูก สุดยอดเลยครับ มีอีกอยู่บ่ มี มี มันเป็นแม่สาวบ่เนี่ย อันนี้แม่ลูกตัวที่สองในท้อง โอ้ ตัวที่สองในท้อง ตัวที่สองในท้อง สายหูกระทบเนาะ สายหูกระทบแน่ ใส่กับพ่อใดมานี่ KF31 โอ้ ใส่กับ KF31 อีก 4 เดือนครับ 4 เดือนแล้ว ประกันท้องบ่ ประกันครับ โอ้ ในราคาประกันท้องเด้อบาดนี่ สูงใหญ่ สีแดงเข้มนะครับ แดงเข้ม ลูกที่สอง โอ้ เข้าใกล้บ่ได้ มีคลิปให้เบิ่งตรวจ อ๋อ มีคลิปตรวจให้เบิ่ง 145 บวกลบเนาะ ความสูงเพิ่นประมาณ มานี่ ราคา ราคา 60 67 67 เพิ่นเปิดไว้ 67 ตัวนั้น 87 เนาะ ครับ โคมนั่น 87 แม่ม่านตัวนี้ 67 ครับ โอ้ สอง ตัวหนึ่งอีก อ้าว ไล่ขึ้นกันน่ะ โอ้ย เหลืออีก 20 เหลือ 18 มื้อ สิคลอด โอ้ เอาไล่กันน่ะ เนาะ แม่บักใหญ่ มันฮ้อนแล้วเด้ โอ้ บ่ โอ้ย ป๋าโธ่ อีก 18 มื้อกำหนดคลอด 18 มื้อกำหนดคลอด แม่บักใหญ่สีแดงเข้ม เครื่องดำ เต็มพิกัดเลย ท้องลงล่ะครับ หน้าตาเพิ่น 48 สูงร้อย บ่อนสิ 150 อยู่บ่ สูงเพิ่นนี่ 148 นี่แหละครับ โอ้ย มันไกล วัดบ่ได้อีหลี มันไกลเนาะ 145 ขึ้นผมว่า เบิ่งกันน่ะ ลองเบิ่งเนาะ ห้อย 152 พุ้นตัวนี้ 152 บวกลบเด้อ แต่ว่ามันก็บ่ชัวร์ปานใด มันอยู่โน่นๆ จักหน่อยนะครับ มานี่แม่นี่ เปิด 75 75 เพิ่นเปิดไว้ 75 โอ้ย สิเอาไปกินน้องแล้ว กินน้องเลย อีก 18 มื้อ เตรียมหัวจิงไค เตรียมผักอีเลิศไว้ กินน้องเพิ่นว่า ใส่กับพ่อได้ก่อ พ่อมัน อันนี้พ่อวีโก้ เจ้าวีโก้ 2 ล้าน โอ้ ใส่ มีใบมีหลอด อ๋อ มีใบมีหลอดนี่ เอามาเบิ่ง เจ้าวีโก้ โอ้ เจ้าวีโก้ โอ้ 2 ล้าน 2 ล้าน วีโก้ 2 ล้าน นี่พ่อบักใหญ่แหละครับ เฮ้ย เพิ่นพื้อกัน เพิ่นพับไว้ เจ้าวีโก้ 2 ล้าน เพิ่นมีใบมีหลอด รับประกันท้อง สิออกแล้ว 18 มื้อนี่ กำหนดคลอดเพิ่น มันเลื่อนล่างครับ 20 เท่าไหร่เนี่ย 20 20 เดือน 8 เดือน 8 บ่ เชิงเด้ โอ้ บ่แม่น ใส่กำหนดคลอด 20 วันที่ 20 อ๋อ กำหนดคลอดเพิ่นบ่เขียน กำหนดคลอดเพิ่นบ่เขียนเนาะ นี่ เดือนนี้ เออ อันนั้นมื้อผสม ครับ ครับ มื้อคลอดอีก 18 มื้อนะครับ มันบ่ชัดเจนนะครับ เอาไปลุ้นกินน้องเนาะ ครับ เปิดไว้เท่าใดก่อ 75 75 ตัวนี้ 75 75 แม่บักใหญ่ท้องแล้ว อีก 18 มื้อกินน้อง ตัวนี้ KF 60 เท่าใดก่อ 67 บ่ 67 ตัวนั้น 7 ตัวนั้น 87 ครับ โอเค สามโคมหนึ่ง สองแม่ท้อง ตัวนี้ KF ตัวนี้ เออ ตัวนี้ของตัวนั้น KF 31 มีใบมีหลอดครบเลยของแม่นั่นเนาะ นั่นของแม่นั่นนะครับ 4 เดือน โอ้ ได้ 4 เดือนแล้วเนาะ ครับผม อ้าว ฝากเบอร์โทรในห้อยบาดนี้ 089 089 575 575 8726 8726 ห้อยเพิ่นมาจากปทุมรัตต์ ร้อยเอ็ดเนาะ ครับผม โอ้ย ครับ ได้งัวงามมา ตำบลขี้เหล็ก อำเภอปทุมรัตต์ โอ้ ตำบลขี้เหล็ก อำเภอปทุมรัตต์ ร้อยเอ็ด ครับ โทรติดต่อได้เลย ส่ง ส่งพร้อม ครับ โอเค โอ้ย มีแต่งัวงามเพิ่นได้มาครับ ขอบคุณหลายๆ มันหมานเด้อครับผม ครับ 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 บ้านสมหวังแชนแนลเด้อ บ้านสมหวังแชนแนล บ้านสมหวังแชนแนล ครับผม ครับ ติดตามได้เด้อครับผม ครับ ขอบคุณหลายๆ ครับ ครับ บ้านสมหวังแชนแนล พาพี่พาน้องออกสำรวจราคางัว ราคาควาย แต่ว่ามื้อนี้เป็นสายงัวนะครับ งัวสวยงาม งัวแม่ลูก งัวโคมหลายนะครับ ก็ได้ระยะหนึ่ง เนื่องจากมื้อนี้ฝนฟ้านะครับ บรรยากาศบ่อำนวยปานใด ตลาดก็บ่คึกคักปานใดล่ะครับ นายห้อยเพิ่นก็บ่ใคร่มาปานใด ก็ได้ประมาณหนึ่งนะครับ ได้หลายพอสมควร แต่ว่าก็บ่เบิดล่ะครับ ก็ขอฝากพ่อแม่พี่น้องซอยกันกดไลค์กดแชร์ให้บ้านสมหวังแชนแนลแหน่ ช่องน้องใหม่นะครับ เฮาสิก้าวเข้าสู่หมื่นชิป หมื่นผู้ติดตาม โทษ หมื่นซับนะครับ หมื่นผู้ติดตาม ภายในเร็วๆ นี้แหละครับ ซอยกันแชร์กันไปหลายๆ ครับผม ครับ สำหรับมื้อนี้ก็คงสิเอาไว้แค่นี้ก่อนนะครับเนาะ ก่อนจบก็อวยพรให้พ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัว แฟนคลับ แฟนเพจบ้านสมหวังแชนแนล จงมีแต่ความสุขความเจริญนะครับ ห่างไกลจากโรคจากภัยนะครับ แล้วก็ร่ำรวยร่ำรวยเบิดหนี้เบิดสินไปนำกันทุกผู้ทุกคนล่ะครับ สำหรับคลิปนี้เอาพบกันแค่นี้ก่อนนะครับเนาะ สวัสดีครับ